전과 지금 2달 후에 어떤 변화가 좀 있었어요? 제가 정수리 쪽에 머리가 많이 비어 있어가지고 사진 찍으면 이제 되게 가끔 대머리 같다는 느낌을 받았었는데 지금은 좀 많이 덜해졌고 자신감이 좀 생기고 원래는 이제 사진에도 계속 이제 검은색으로 좀 음영을 칠하고 이랬는데 그거를 안 하게 돼서 너무 좋아요. 아, 네. 뿌듯합니다, 저희도.